얘기하고 싶어서 말이 아떼야. 모두 왜 또 따라와서 그래? 안 섞는다는 중인데도 아직까지 할 말이 엄청나게 많아요. K6401님 가족이 매일 저녁 식사 자리에서 이야기가 끊이질 않는 우리 가족 구성원들 집에서 놀러 가니까 그 밖에서 하셨는지 맞춰주시면 되는데요. 남들보다 말수가 많은 사람을 가리켜서 이것이라고 합니다. 연예계의 대표 이것으로는 국민 MC 유재석 씨가 있죠.